అందరికీ నమస్కారం అండి. నా పేరు దేశినేని వెంకటరాజు. మీ అందరికీ తెలిసిన వాడిని. ఈరోజు రాష్ట్రంలో బీసీలపై, బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీలపై ఎలాంటి అగత్యాలు జరుగుతున్నాయో మనం చూస్తూనే ఉన్నాము. అది అగ్రకులాలు వాళ్ళ ఆధిపత్యం కోసం అణగదొక్కేది వేరు, పదవుల్లో అణగదొక్కేది వేరు. ఈరోజు రాష్ట్రంలో బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీలకు పదవుల్లో ఎలాంటి అన్యాయం జరుగుతున్నాయో మనం ప్రత్యక్షంగానే చూస్తున్నాము, పరోక్షంగా చూస్తున్నాము. ఈరోజు ఉదాహరణకి గిద్దలూరు నియోజకవర్గం చూసుకుంటే అక్కడ అగ్రకులాల యొక్క ఆగడాలు శృతిమించిపోతున్నాయి. దానికి ఉదాహరణే అగ్రకులాలకు చెందిన రాజకీయ నాయకులు ఉయ్యాలవాడ గ్రామ పంచాయతీలో 180 ఎకరాల భూమిని కబ్జా చేసుకుంటే దాని మీద సోషల్ మీడియాలో కానీ ప్రచారం జరిగిన అక్కడ ఎంఆర్ఓలు కానీ స్థానిక ఎమ్మెల్యే కానీ పట్టించుకోకపోగా ఈరోజు ఆ గవర్నమెంట్ భూముల్లో కంది పంట వేసుకొని సాగు చేసుకుంటున్న అందరికి కళ్ళకు గంతలు కట్టుకుని ఆ ప్రభుత్వ భూములు పేదలకు చెందాల్సిన భూములు, బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీకి చెందిన భూములని వాళ్ళు కబ్జా చేసుకున్నారు. అది ఒక ఎత్తు అయితే ఈరోజు గిద్దలూరు నియోజకవర్గంలో పదవుల కేటాయింపుల్లో రాజ్యాంగం ప్రకారము బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీ కాపులకు సంబంధించిన రాజ్యాంగం ప్రకారము చెందవలసిన పదవులను అక్కడ ఉన్న అగ్రకుల నాయకులు వాళ్ళ యొక్క అధికారాన్ని అడ్డం పెట్టుకొని అధికార పార్టీకి వాళ్ళ యొక్క ఈరోజు అధికార పార్టీ కూడా అగ్రకులాలకు చెందిన పార్టీ కాబట్టి వాళ్ళకి అధికారం అడ్డం పెట్టుకొని బీసీ, ఎస్టీ, మైనార్టీకి చెందవలసిన పదవులను అగ్రకులాలు వాళ్ళు దోచుకుంటున్నారు. ఈరోజు ఉదాహరణకు చూస్తుంటే గతంలో గిద్దలూరు యొక్క ఎంపీపీ పదవి, మండల ప్రజాపరిషత్ పదవి ఇచ్చి ఎస్సీలు కేటాయిస్తే అక్కడ స్థానిక ఎమ్మెల్యే అగ్రకులాలకు కీలుబొమ్మగా మారాడు. ఎలా అంటే వాళ్ళు ఏ తొత్తు చేస్తే ఆ తొత్తుకు సపోర్ట్ చేస్తున్నారు. అది ఎస్సీకి కేటాయించబడితే అక్కడ స్థానిక ఎమ్మెల్యే మీద ఒత్తిడి తీసుకొచ్చి అధిష్టానం దగ్గర దాన్ని ఓసీగా మార్చుకున్నారు. అట్లా ప్రతి చాట ఈరోజు గిద్దలూరు నియోజకవర్గంలో బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీ ఓట్లేని అగ్రకులాల ఓట్లేని అని గమనించుకొని చూస్తే నిష్పత్తి పాక్షికంగా చూసినా సరే ఈరోజు బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీలకి ఎంత అన్యాయం జరిగిందంటే గిద్దలూరు నియోజకవర్గంలో అంత అన్యాయం జరుగుతుంది. మార్కెట్ యార్డ్ చైర్మన్ పదవులు కానీ అక్కడ కొన్ని పదవుల్లో కానీ ఎంతటి దారుణమైన అన్యాయం అంటే అది చెప్పుకోలేని. ఈరోజు నేను ఆ విషయం మీద సోషల్ మీడియాలో స్థానిక ఎమ్మెల్యేని ప్రశ్నిస్తున్నాను. స్థానిక ఎమ్మెల్యే అగ్రకులాలకు బానిసై వాళ్ళకి దాసోహమై వాళ్ళ చేతులు కీలుబొమ్మయ్యి ఈరోజు బీసీ, ఎస్టీ, మైనార్టీలను అన్యాయం చేస్తున్నారు. ఏ విధంగా మేము ఎందుకు ఓటేసాంరా బాబు స్థానిక ఎమ్మెల్యేకి, మమ్మల్ని స్థానిక ఎమ్మెల్యేకి మేము చేసిన సపోర్టు, మా బీసీ, ఎస్టీ, మైనార్టీలు కాపులు చేసిన సపోర్టుతో ఆ రోజు 83,000 మెజార్టీ వస్తే ఈరోజు వాళ్ళని అణగదొక్కుతున్నాడంటే అగ్రకులాలకు ఏ విధంగా దాసోహం అయ్యాడో మనము ప్రత్యక్షంగా మనం గిద్దలూరు నియోజకవర్గంలోనే చూస్తున్నాం. అలానే భూకుంభకోణాల్లో కానీ గిద్దలూరు నియోజకవర్గంలో రాష్ట్రంలో ఎక్కడా జరగని విధంగా గిద్దలూరు నియోజకవర్గంలో 6 మండలాలు భూ కబ్జాలు ఏ విధంగా జరిగినాయో మనం చూస్తున్నాం. ఆ అగ్రకుల పార్టీలు అధిష్టానాన్ని అద్దం పెట్టుకొని అక్కడ స్థానిక ఎమ్మెల్యేని కీలుబొమ్మగా చేస్తున్నారు. ఈ విధంగా ప్రశ్నిస్తూ పోతుంటే మేము ఇలాంటి పాయింట్లు ప్రశ్నిస్తుంటే మమ్మల్ని అగ్రకులాల వాళ్ళు బెదిరించటం, మా మీద తప్పుడు కేసులు పెట్టాలని ప్రయత్నించటం, సభ్య సమాజం తలదించుకునే విధంగా కామెంట్లు పెట్టడం చేస్తున్నారు. అంటే బీసీ, ఎస్సీ, ఎస్టీ, మైనార్టీలకు ప్రశ్నించే హక్కు లేదా? చెప్పండి. ప్రశ్నించే హక్కు లేదు. ఈ అగ్రకులాలని ప్రశ్నిస్తున్నాం కాబట్టి అక్కడ స్థానిక ఎమ్మెల్యే తక్షణమే చర్యలు తీసుకొని బీసీ, ఎస్టీ, మైనార్టీలకు రావాల్సిన పదవులను ఇమీడియట్గా వాళ్ళకి చెందవలసిందిగా ఎమ్మెల్యేని కానీ కోరుకుంటున్నాం.